เอ้ย เดี๋ยวเอาลูกมา อุ้ยค่ะ เอ้ย ที่เฮ็ดมันปูแล้วก็ชักเอา ชักเอา ตอนนี้ ใช่ เจอยายอิ๋วแล้วก็ทำค่อยได้ โอ้ย แตก หันยายอิ๋วให้ไม่ปลาชาย ย่าดาวทำรุดเลย ก็เชื่อกันแล้วเนาะ อุ้ย เสียงย่าดาวหอบ ยายอิ๋วเป็นเห็ด อ่ะ แตกจ้ะยาย เอาเลย จะหยุมทำไม ตัดเอาเลย ขามันน่ะ เดี๋ยวตัด ตัด ตัดเลยเนาะ นี่แม่ ซ่อน พี่น้องเห็นตีนไหม เห็นตอนตัดตีนป่ะน้อง เห็นไหม โอ้ย นี่ ตรงนั้นมัน นี่ก็ต้นน่ะถูกแล้วเนาะ เออ นี่ขา นี่พี่น้อง นี่ โอ้ย บางคนก็ว่าตัดตีนมาทำไม ไม่ถอนออกอีกอะ บ้า มันเป็นเชือก เขาตัดไว้ให้มันเกิดใหม่ เชือกมันมี โถน แล้วใครบอกว่ามันโถนแล้วมันจะเกิด เขาบอกเหรอ อย่า บางคนก็บอกสปอร์อยู่ก็ เอ นั่นมัน เหรอ แต่มันก็อยู่ก็ลากก็มีมันเองเจ้ากันเนาะ เออ แต่ว่าเขาบางคนว่าถกเถียงกัน สวัสดีจ้ะพี่น้อง เจอกับย่าดาวโนเวย์อีกแล้วจ้ะ ก็มาเก็บ หาเก็บเห็ดมันปู เห็ดหนังแพะ หนังแกะจ้ะ หนังไก่จ้ะ พูดไม่ถูก หรือภาษาโนเวย์เรียกเห็ดพริก คล้ายๆ เห็ดมันปูอะจ้ะ แต่มันมีหนามๆ เยอะๆ ทางใต้ ไปจ้ะพี่น้องว่าไปดูกัน ตอนนี้ย่าก็นั่นแหละ เข้าป่าแล้วจ้ะ ไปเด้อ มา เข้ามาเก็บแล้วกันจ้าพี่น้อง มา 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 เหลืองๆ อยู่นี่จ้ะ นี่จ้ะ ไป เก็บ เก็บจ้ะ จะอิ๋วรอกันเด้อ เอ้ย ไปหาก็เจอเห็ดอีกเนาะ เห็นแล้วก็ต้องเก็บจ้ะ โอ้ย หาเห็ดไม่ทั่วแล้วพี่น้องเอ้ย รีบจ้ะ เดี๋ยวค่อยมาหาซ้ำวันหลังเนาะ จบ นี่จ้ะ คือเห็ดหนังไก่หนังแกะ เป็นแบบนี้จ้ะ มาเด้อ มาเก็บแล้วกันพี่น้อง กำลังอ่อนๆ เลย หลายๆ ดอกตะปุตะปิ ขาแข็งๆ ดีงามๆ ดีจ้ะ ดอกสีส้มจ้า ของบ้านย่าดาว เนี่ยแตกจ้อย เอาไว้ถืออันน้อยๆ นะ เฮ้ย แตกเนาะ เสียดายขามัน ขามัน ไปแม็กเหลือนี่ยาย ถึงนี่ ตามนี่ ฮะ แตกพุพอดีกว่าเองไปถึงนั่นถึงนี่ ไปพี่น้องไป ตั้งอีก ลอง อย่าอยู่ อย่าพึ่งเด้อ นี่ นี่ ตั้งนี้ นี่ นี่ ดอกไม้นี่ นี่ นี่ แต่น้ำหอมมาเปล่าเนี่ย กลิ่นฮึบมาเลย ไปขาหักจ้อย ไป เอาไม่ได้ ซาหัวมัน นะ นั่งหัวนี่ ย่าดาวแพ้ นั่นจะเป็นภูมิแพ้ แพ้ทุกอย่างเกี่ยวกับของหอม อุ้ย ขาใหญ่อยู่เนาะ แต่ว่าก็ เอ้ย แต่หลายต้น แต่อันนู้นใหญ่กว่านี้เด้อ ไป ไป พอ ล้างหน้า คนบอกง่ายนะ เห็น นี่ เอานี่ก่อน พี่น้อง มาแล้วจ้ะ เก็บต่อ กาวนี่ โอ้ย เห็นพี่เหวียงเขาพายอุ๊บไปเก็บคันแตะแหล ไอ้บักหลาย อือฮึ เหลืองอเล่อเลย นั่นน่ะเนาะ จะมีแต่ถิ่นเราเนาะ สะออน คือ แต่มันร้อนกว่าที่นี่ไง ก็นี่มันฝนน่ะ แต่ไอ้ธัญญาเขายังว่าหลายเนาะ เออ ธัญญา ออกจากทอมสันไปเนี่ยมัน โอ้ย อยู่ขานี่งามเนาะ ยายจุ๋มเขาไปกับหมู่เขาได้วันนี้ ไปไหน ธัญญา เหรอ จ้ะ เออ เออ ให้เขาไปเถอะ อุ้ย ขามันใหญ่ดิ ฮะ สะออนเลย เหรอ เอายังฟรีเหรอวันเนี้ย ใคร มาไม่ได้นี่ กำลังกินเลย มันจะแตกหมดนี่แหละ โอ้ ไม่แตกดอก ไม่ได้ใส่ เข้าไปนี่ โอเค ขึ้นยัง โอเค พี่น้อง พี่น้อง มา ขาใหญ่ เอาตัด ตัด ตัดดอกถอนขึ้นก่อน เออ นั่นตัด อุ้ย นั่นหักแล้ว ไม่หัก ยังไม่หัก ยังไม่หัก นั่นไง รากมันออกมาแล้ว พี่น้อง กำลังกินเลยตำนี่ ใช่ ไม่ต้องไปตัดดอกใหญ่ ๆ ใหญ่ อันนั้นมันไม่คิว แต่มันกำลังกิน นี่แหละอร่อย แต่ว่ามันแม่นพันธุ์มากเนาะ ตอนรุด อย่าทำรุดมือ เอาตรงนั้นเขาจะไม่กินนี่ ฮะ ทางที่เรากำลังจะไป ฝรั่งกินไม่เป็นดอก ฝรั่งกินเยอะ น้องคุณปู่ที่หนูเอาไปทุกปี ไม่ใช่ คนก็ เมื่อกี้เห็นคนแก่เดินไปตรงนั้นแหละ นี่ เออ ทางที่เราจะไปนั่นแหละ นี่ ดูกล้องดังโม่หลาย เอา เขาก็ดูด้วยนี่น่ะ เขาก็ดู น้องยกไอ้นี่ นี่กล้องโม่ ไม่ใช่ยายอิ๋ว จ่าดาวเองจ้ะ ดอกนี่ พี่น้อง ดูได้จ้ะ นี่ ยายอิ๋ว กินกวบๆ เลย นุ่น อีกดอกนึงข้างบน ไหน อันนี้ โอ้โห ไม่เห็นนึกนั่นน่ะ อีก ยัดนู่น ที่เหยียบหมู่นี่ไหมเนี่ย ถ้าจ่าดาวขึ้นไปนี่ เหยียบไข่ เหยียบเข็ดหมู่นู่นน่ะ ทิ้งไว้ อะไร รู้อยู่แล้วว่านี่ อันดอกนั้น ทำดีกว่า ไป ปิดยังกล้อง บ่ โอ้ โอ้ ไปอีกหนึ่งเลย ตกเด็กจับไป จับถุงไว้แล้วก็ดูคลิปมั่ง ค่ะ ดู ดูแล้ว ขาใหญ่ อู้ นี่ไหมพี่น้อง ย่าดาวเก็บเห็ดไม่เป็นสุข พอมาเจอแล้วห่วงแกเนาะ พอมาเจอแล้วไม่ต้องห่วงคันแรกก็ละ ว้าย ดูงี้จะปล่อย อุ้ย มันไม่ใช่ นี่มันถิ่นบ้านเรา เอากลัวหลงนี่แหละ ห่วงกันเนาะ ไม่หลง วิ่งลำละลำลายแบบปีนั้นนี่แก ปีก่อนนั้นหลงก็ไม่ใช่เพราะบ้านอันเองนี่นะ บ้านเจ้าของเองนี่นะ บ่ ใช่อยู่ อุ้ย ใช่ ที่ว่าหลงไปที่ว่า หกเลยอะ นั่ง เอ้ย หกไป เฮ้ย หกไป นั่นแหละ พี่น้อง เอาคัดเอาจักหน่อยกันจ้ะ เพราะมันได้พอหมู่เนาะ ก็บ้านที่หาไป อัน ถ่ายไปรูปก่อนนี่ก็ยังไม่ได้กินดอกจ้ะ ทำไว้แล้วแต่ยังไม่ล้าง ก็จะเอาหมู่นี้ไปใส่แล้วกัน เพราะมันพอ เขาทำง่ายนะ ที่แม่ให้รวมกันไว้ อันนี้หกหน่อยไว้ก่อนเนาะ เออ เอาดอกนี้จ้ะ เขาทำง่ายนะนี่นะ อันอ่อนๆ เนี่ย เออ คือ ทำง่าย แตกง่าย ไม่ ของพี่ไม่เห็น ไปจ้ะ แตก ไป เอาไปมันเหี่ยวจักหน่อยก่อนค่อยทำนี่นะ มาพี่น้อง เก็บต่อจ้ะ ตั้งทางกันนี่แหละ ยาวเพียดไปเรื่อย ๆ ด้วยลูกมัน อุ้ยค่ะ เอ้ย ที่เฮ็ดมันปูแล้วก็ฉากเอา ฉากเอา ตอนนี้ ใช่ เจอยายอิ๋วแล้วก็ทำค่อยได้ โอ้ย แตก หันยายอิ๋วให้ไม่กว่าชาย ย่าดาวทำรุดเลย ก็เชื่อกันแล้วเนาะ โอ้ย เสียงย่าดาวหอบ ยายอิ๋วเป็นเหตุ อ่ะ แตกจ้ะยาย เอาเลย จะหยุมทำไม ตัดเอาเลย ขามันน่ะ เดี๋ยวตัด ตัด ตัดเลยเนาะ นี่แม่ ซ่อน พี่น้องเห็นตีนไหม เห็นตอนตัดตีนป่ะน้อง เห็นไหม โอ้ย นี่ ตรงนั้นมัน นี่ก็ถนัดถูกแล้วเนาะ เออ นี่ขา นี่พี่น้อง นี่ บางคนก็ว่าตัดตีนมาทำไม ไม่ถอนออกอีกอะ บ้า มันเป็นเชื้อ เขาตัดไว้ให้มันเกิดใหม่ เชื้อมันมี โถน แล้วใครบอกว่ามันโถนแล้วมันจะเกิด เขาบอกเหรอ อย่า บางคนก็บอกสปอร์อยู่ก็ เอ นั่นมัน เหรอ แต่มันก็อยู่ก็ลากก็มีมันเองเจ้ากันเนาะ เออ แต่ว่าเขาบางคนว่าถกเถียงกันอยู่เด้ คนประเทศละฝรั่งนี่แหละ เขาถกเถียงกันว่า เห็นก็หนูในคลิปนั้นก็พูดกันน่ะ ว่าไอ้ระหว่างถอนโต โอ้ย โอ้ย รากถอน นั่น โคน แมง ขึ้นก็ตัดเอา บางคน แมง ก็บอกว่า ไหน นั่นแหละ บางคนก็บอกว่า การถอนรากถอนโคนก็เชื่อไม่มี บางคนก็บอกว่าถ้าตัดเอา รากไอ้ต้นมันที่ตัดออกมาก็เป็นเน่าแล้วก็พาเชื้อราตายอีกแก ก็เลยเป็นถกเถียงกันอยู่ ก็เล่ากันดอกในยูทูบ เอาพี่น้องเอ้ย คุยกันแล้วทีนี้ ฟังเอาเด้อพี่น้อง ใครรู้แหละก็คอมเมนต์มาเด้อจ้ะ มันใช่จริงไหม คนรู้เรื่องเห็ดเนาะ จักแล้วพี่ก็เห็นมันเกิดตลอด นี่ เออเนาะ เอาปิดไว้ตรงนี้ พี่น้องปิดไว้จ้ะ มาจ้ะ มันก็เกิดของมันทุกปีเนาะ เกิดทุกปีนั่นแหละ แต่ว่ามันก็มันเป็นการถกเถียงกันของระหว่าง ฝรั่ง ฝรั่ง ฝรั่งเขาเล่ากันมา ระหว่างดึงขึ้นตัดขา ฝรั่งเขาไอ้นั่น undersøke นี่ดอกน้อยซุกไว้ ไม่ทันเอา เอาดอกนี้เนาะ เราไม่อุณเสือกดอก เราทำอย่างที่เราคิดว่ามันเกิด ตามความคิดเรานี่ ใช่ ตามความเชื่อของเรา ใช่ เราศึกษาเด็กการปฏิบัตินี่ เฮ้ย อันนี้ซุกไว้ มันนี่ปิดไป ไปที่นี่ เอาอีกหมู่หนึ่งจ้ะพี่น้อง ไป พี่น้อง นี่ยาวไปนี่จ้ะ นี่ ไปนี่ มันไปนู่นจ้ะ หุ่น หุ่น ไปนู่น หุ่นจ้ะ อันนั้นใบไม้บังเลย เออ ใบไม้บังไว้เสีย มา เก็บกันจ้ะ ไม่เห็นหุ่นเก็บ โอ้ย ถูกหลุดเองเลยเด้อ ไม่ได้ ทำทางงุ่มๆ ก็หลุดเลย มันก๊อปเหรอ ใช่ มันก๊อปนั่นแหละ มันก๊อป ขาใหญ่ดีจ้ะพี่น้อง เห็ดมันปูตั้ง เอ้ย เห็ดหนังแกะหนังไก่ตั้งนี่จ้ะ เก็บทุกปี บางปีตอนเจอใหม่ๆ ปีนั้นนะยายเนาะ ปื๊ด โอ้ย ยาว เต็มเดิ่นนี่เด้อพี่น้อง เออ เก็บไปหวาดไม่ไหว พากันเตะแตกดึงบี บีแตกดึงไม่รู้ไง ตอนแรกเนาะ กินไม่เท่าไรกันนะ เห็นปีแรก เอ้ย ตอนได้ลูกถนอมพร้อม อุ้ย ดอกไม้เอาไว้ ให้ถือกล้องแค่นี้ก็ลองอีกแกะ วันนี้เชิงว่ะ เชิงที่ลอง เชิงที่ลอง คันจมูกแต่ เอาดิค่ะวันนี้ มีดอกไม้เอาไหม ไม่เอา ถูกแล้วเนาะ เราผู้จัดการนั่นแหละพี่น้อง เก็บไว้ดึง ไว้ทำพันธุ์ อ๋อ เออ เดี๋ยวหลายแล้วพี่น้องดูดึง นี่แค่หมู่เดียวเด้อจ้ะ แค่เดิ่นนี่ ไป อีกดอกนึงจ้ะ นี่ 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 เอาดอกนี้ก่อน แล้วก็นี่ก็ให้ อันนั้นไม่ต้อง มันก็รู้ได้พี่น้องดู นี่ดอกไม้มันจ้ะ เราเก็บไว้ทีหลังนี่ เราก็มาเอานี่เด้อ เดี๋ยวตัดขาดทิ้ง เดี๋ยวไปกลุ่มข้างหน้าเนี่ย เดี๋ยวจะเต็มตะกร้า มันจะเหลือตาเขาไหม เขาไม่เอาดอก เขาหลังไม่เอา เราแต่คนไทยสิ นี่ ถูกไปอันนี้ เอา เอาเด้อน่ะ เออ ไม่เอา เอาตั้งเนาะ บ่ เก็บไว้ เก็บไว้นี่ ซุกไว้นี่ ไม่คุมไว้ เปิดเผยหลายเขาหนาว ไป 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 พี่น้อง ที่นี่ กินข้าวกินน้ำกันจ้ะพี่น้อง ยาย รอก็นั่ง ยายอิ๋วมากินข้าวกันจ้ะ นั่ง ก็เลยเดินมาดูก่อน ยายอิ๋วว่ามาแล้ว มาตรงไหนนี่ เห็ดยังมีอยู่จ้ะนี่ นี่ ได้สั่งสามดอก ยายอิ๋วเอ้ย สั่งสามดอกเลยจ้ะนี่ น้อง เห็ดหนังแพะหนังแกะจ้ะ อือฮึ อือฮึ ตะกร้าข่อย ทางขาดู โอ้ โอ้ โทษพี่น้อง พูดผิด ทางตะกร้า พี่น้อง พี่น้องเอ้ย อันตรงนู้นคือจะเป็น ยายไม่ได้ตัดตีน อ่ะ เฮ็ดนี่มันต้องตัดตีนพี่น้องเอ้ย ต้องให้ยายอิ๋วถือจ้ะ ต้องไม่ตัด ไม่ทันไม่ตัดตีนเขาลืบไอ้นั่นหมดเนาะ ทำยากเด้ ขนาดนี้พอกินอยู่ โอ้ย มือน้องก็ถ่ายนั่นตะกี้ยายอิ๋วจ้ะนี่ มือหนู ยาดาว ถ่ายยา เป็นไรดอก นั่น เห็ดเด้ ก็จิฉุนจิหอมยุงก็จะไม่ตอมตันวะ เขาเอาคันตะแลนเด้อ จ้า นี่ เอาส่งไปให้พี่น้องดูไปเลย เอาไป เออ นี่คันตะแลนดอกหนึ่ง ตะกร้าหลังปกแล้ววะ ลูกมัน ลูกมัน แต่ละพี่น้องเอ้ย ยายอิ๋วเป็นหลายที่นี่ ให้ถือกล้องให้ก็ไปฉกเอาคันตะแลนน่ะ ตาก็มองคันตะแลน มือก็เก็บ เอ้ย มือนึงก็ถือกล้องให้ยาดาว เด็ดอะ พี่น้องได้ดูชัดไหมจ้ะ มันชัดโทษยายอิ๋วเด้อ อุ้ย คนเฒ่าเว้ย คะแนนว่าเราทำไมถึง ใคร ฝรั่ง ฝรั่งมาเนี่ย นี่ไงดูเขามา คนเก่าไหม บ่ บ่ คนใหม่เนี่ย ไอ้พวกนี้มันเมายาเปล่าวะ อันน้อยไม่ต้องเอานะ ตัดแล้ว พอละ อันนี้ไป ไป น้อง ปิดไปจ้ะ ไป เออ เอ้ย นั่น ยายอิ๋วได้แล้วจ้ะ สองดอกเลย เสียเปรียบยายอิ๋วแล้ว ไม่เป็นไร ไม่ได้เสียเปรียบ เอาไปเลย เดี๋ยวเคลียร์ก่อน ค่ะ ดูก่อน ค่ะ ถือคลิปกล้องให้ พี่น้อง ยายเปิดก่อน ยายเปิด นู่น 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 พี่น้อง เห็นไหมจ้ะ นู่น ไป เปิดดูให้หนูก่อน นั่นจ้ะพี่น้อง ไป เปิดไป หนูตามไป นั่นพี่น้อง ไป ตั้งตะกร้าเปิดก่อน ให้พี่น้องดูนะ จ้ะ ไหนอีก พี่เต็ม โอ้โห นู่นพี่น้อง ปุด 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 เอาไม่ต้องเหยียบ เหยียบแล้วนี่ นี่จ้ะพี่น้อง นี่จ้ะ นี่ นี่ อุ้ย พี่เต็ม อุ้ย นู่น พี่น้อง ว้า เก็บ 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 อ้าว อะไรของมัน จะไปนั่ง ตะกูเปลี่ยน ก็ ไปเก็บ ไอ้ยิวสั่งเตือนเด้อจ้ะ ตะกร้าน่ะเห็นไหม ไม่เห็น ข้างหลังเต็มเลย นี่พี่น้อง นั่งตรงนี้เลย โอ้ย เหมือนเดิมจ้ะ ย่า ว่า เจ็บ ดึงเลยไง ไม่ได้ตัด อย่าอิวเด้ ฟ้าวไปไหน ไม่ได้ฟ้าว แต่มันก็มื้อเดียวจะให้น้องอะไรตัดล่ะ โอ้ มื้อเดียวเนาะ มาถ่ายทั่วงั้น น้องสิเก็บ น้องสิเก็บให้ดู ย่าดาวสิเก็บให้ดู บอกยายอิ๋ว มาถือกล้องให้ทั่วเอาล่ะ เอ้ย อุ้ย ของเขาเดินอยู่เด้อ จ้า ตามใบนะ ดู เปิดให้ดูดู เดี๋ยว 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 อุ้ย อ่ะ พี่น้อง นู่นน่ะ เขี่ยอีกแล้ว อ่ะ ยายอิ๋วเขี่ยแล้วจ้ะ โอเค ย่าดาวถอยหลังก็ได้ทีนี้ เอ้า ไม่ หนูไม่ได้ น้องมันขึ้นไม่ลงต่อไม่ได้เดี๋ยวมันขยับไม่ได้ ย่าดาวยังบอกว่าย่า เอ้ย อิ๋วลง ไม่ลงมานี่หว่า ดีย่าอิ๋วมาตามย่าดาวไปทางเดียวด้วยกัน มันก็พลาดตรงนี้ อิ๋วลืมเนาะ ทางล่างที่แวะลงไปเห็น นี่จ้ะ อยู่ใต้หญ้า เอายากอยู่ แต่อิ๋วอะคือบ่ตัด มื้อไหนตัดนะจ๊ะ เพราะว่ามื้อหนึ่งก็ต้องถือกล้องจ้ะพี่น้อง ตัดเอาบ้านเถอะ งานมากที่คือเก่า มัวแต่ตัดก็ค่ำจ้ะ ว่าเราออกบ้านค่ำ ไม่ได้ออกแต่เช้าก็ได้ดอกจ้ะ ย่าดาวเคยออกแต่เช้า บ้านแต่เช้า เดี๋ยวนอนดึกตื่นสายเนาะ คนเฒ่า ถึงโทรศัพท์ต้องเอาขึ้นก่อน มีด เดี๋ยวก็มีดก็สิหายอีก มีจ้ะ ยายได้สี่ห้าดอก สี่ห้าดอกนี่ ฮะ อะไร มา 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 หมดแล้วตั้งนี่ เดี๋ยวก็เดินหาลงข้างล่างอีก มาเลย เอามันดูไม่ทั่วเลยมา ดูไปเรื่อยๆ มา นี่จ้ะพี่น้อง นี่ นี่จ้ะ นี่ แล้วก็เหยียบเขาเตะ แทะเอาไม่ได้ นี่จ้ะ นี่ น้อย อ่าฮะ อันนั้นเขาไม่ยังไม่เหยียบนะ จ้ะ เอาไป เก็บไป นั่นนี่ เก็บเอา ไหน น้องอยากเอานี่ด้วยกัน เออ ดอกน้อยๆ มันบาน ไหน ดูดิ เอาเปิดดู อ่ะ พี่น้อง ตั้งนี้จ้ะ เดี๋ยวจ้ะ อ่ะ พี่น้อง เปิด อย่าบังกล้อง อย่าบังกล้อง อันนี้ พี่น้อง จ้ะ พี่น้อง มันเคยเก็บ เคยขึ้นนี่ ก็เลยพากันมาดู อันเหยียบ เหยียบนี่ อันนี้เหยียบแหลกอีเลยเลย มันติดดินนี่เฉยนี่ เหยียบ ลองมาเปิดดูแล้ว เขาเอาไม่ได้เนาะ เข้าไป อันนี้ ลองเปิดดูอันนี้จ้ะ ยายตัดให้น้องจักก่อนหนึ่ง เดี๋ยวก่อน ตัดเลย ดึงขึ้นขี้แตกนะ ทักทัก ขอบคุณค่ะ โอ้ย มือเดียวกัน ขาเหี้ยนๆ ว้า ขามันผุ ขามันเหี้ยน เฮ็ดตั้งอยู่ขาไม่งาม ไม่งามเลยพี่น้องเอ้ย เอาไม่ได้ดอกอันน้อยโพดนี่ ไม่ได้จ้ะ ฮะ นี่จ้ะพี่น้อง เห็ดหนังแกะจ้ะ แต่ปัดไม่ได้ ต้องใช้มีดอีกแล้ววะ นี่จ้ะ แกะ เห็ดหนังแกะ เห็ดพริกซอบ ถึงป่าแล้ว หลงแน่ โอ้ย แตกพี่น้อง จะแตก แตก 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 ดอกน้อยก็มีอยู่นี่ จงไว้ก่อนดอกน้อยจ้ะ เฮ้ เอาแต่ดอกใหญ่เนาะ ก่อนจะ แน่ มันย้ายหนีมา มาอยู่กับน้องนี่ ยายอิ๋วบอก คือมันบ่เกิด เกิดอยู่ จ้ะ ดอกน้อย พี่น้อง จ้ะ จ้ะ คือจะไม่ได้ตัดขาให้ดูดอกพี่น้อง เพราะว่ายายอิ๋วอยู่อีกหม่องหนึ่งจ้ะ ไม่มีคนถือกล้องให้ อย่า เอานกน้อย ตัดต้นตัวนี้เลิกแล้ว ยายอิ๋วยังไม่มา ไม่ทัน นึกไกลคันค่ะ เออ พี่น้อง เออ โอเคจ้ะ เดี๋ยวจะตัดตีนกันเลยจ้ะ พี่น้อง เดินมาจะลาดเลยดอกนึงจ้ะ หลังจากหามก้อนนั้นมาแล้ว จะเกาะปวกนั้นมาแล้ว นี่จ้ะ อีกดอกนึงพี่น้อง นี่ เห็นหมู่คู่กันเนี่ย ไม่มีหมู่เลย มีแต่สองดอกนี่ ดูมองละดอกนี่จ้ะ แต่บานแล้ว นี่จ้ะพี่น้อง เดินมาเหนื่อย เห็นไอ้นี่ก็เอาซะนะ ไม่เห็นเห็ดมันปูจ้ะ เห็นแต่เห็ดหนังแพะหนังแกะกำลังขึ้น เอาแก้เหนื่อยก่อนเด้อ เอาแก้เหนื่อยก่อนจ้ะ คัดเอาเนาะ เลือกเอาจ้ะ แค่นี้แหละ นี่ตัดตีนก่อน ไม่ได้ตัดตีนให้ดูเด้อพี่น้องเด้อ อยู่นี่เก็บพริก ป๊าดพี่น้อง เปิด เปิด ยายเปิด ให้พี่น้องดูจ้ะ ไปนู่น เปิดไปนู่น นู่น ไปนู่นจ้ะ โอ้ หม่องเคยเก็บจ้ะ หม่องเคยขึ้น ไป เก็บซะ พี่น้อง ยายอิ๋วเก็บจ้ะ จ้ะพี่น้อง เก็บตูดยายอิ๋วจักดอกก่อน กำลังขึ้นเอง กำลังขึ้นจ้ะ ยังไม่ใหญ่ อันนี้เห็นเองเด้อ จ้ะ งั้นยายอิ๋วเป็นเดือนเนาะ นี่ยายดาวเป็นดอก กำลังขึ้นพี่น้อง ไปจ้ะ จ้ะพี่น้อง สองดอกจ้ะ นี่ดอกละ ยายอิ๋วได้เป็นหมู่ ยายดาวได้เป็นดอก นี่ละดอกสองดอกก็ยังพอหายเหนื่อยจ้ะ สองดอกก็ยังดีนะจ๊ะ พอละอิ๋วลอกยายอิ๋วด่า นี่เราก็มาใกล้บ้านเนี่ย แตก ปิดไว้จ้ะ นี่เจอ อยู่ใต้หญ้าลึกๆ นะ อยู่ใต้หญ้าลึกๆ ต้องมองลึกๆ จ้ะ ดอกน้อยก็ อยู่ลึกๆ จริงๆ เนาะ เกาะนี่ แหวก มันจะมองเมื่อกี้ แหวกมาก็เจออีกก็จะพี่น้อง อยู่ใต้หญ้าลึกๆ เนาะ ใต้หญ้าซะเหลือเกิน แต่ขาแข็งๆ จ้ะ ขาแข็งดีอยู่ ปิดไว้เหมือนเดิม ปิดไว้เหมือนเดิม จ้ะพี่น้อง เห็ด นี่จ้ะ หนังแพะ หนังแกะ ก็เอาไปเนาะ ได้แล้วก็เอาไว้นั่นแหละ ตัดไปเลยเลยจ้ะ มันแข็ง จะขายาวไม่ยาวเด้อ ดูก่อน โอ้ ขายาวพี่น้อง ขายาว บวบอยู่ ย่าไปตัดซ้ำนี่ก็เสียดายเลย จ้ะ ตัดวางไว้ก่อน ค่อยเหลาเนาะ ดอกน้อยมัน โอ้ย แมงก็มาก ยาย หายายอิ๋ว แต่พี่ จะปิดไว้กันหมู่นี่ ไปก็นั่นต่อ นี่จะเห็ดหนังแกะอีกดอกนึง หนังแกะ หนังแพะ ดึกเลยเนาะ แตกจ้ะ ไม่ได้ ตัดทิ้งกันด้วยจ้ะ พริกสับ Ja. Oh, yeah, a lot of kantarell. อือหือ ไปเลย อือหือ Ja, there? ย่า Okay. เจอฝรั่งจ้ะ เจอฝรั่งมาพอดี เดี๋ยวเข้ามาเลยนะ อ๋อ Ja, ja. เดี๋ยว Okay, okay, okay. So maybe I will not find some anymore. Yeah, yeah, yeah. อือฮะ เจอข้างล่างอีก เอาแต่ดอกใหญ่พี่น้อง ยายอิ๋วเห็นจ้ะ ฝรั่งไปแล้ว เดินคนเดียว ฝรั่งเก่งๆ เราต้องหาหมู่เดิน ฝรั่งออกเดินคนเดียว ดอกนี้เอาไว้ ไม่เอาละ พอละ หาแต่เดินเอาแต่หมู่นั่น นี่ เนื้อลืมนี่ ยืน โซเลกัน โอ้ย ขาน้อย ขาน้อย ฮะ โอ้ย ดอกน้อยพี่น้อง ขาน้อย ว่าพอโซเลกันต้อง อิ๋วเห็นนี่กันจ้ะนี่ เปิดปากเอาไว้นี่ เก็บเลย นี่จ้ะ เก็บ นี่อีก กับมือนี่อีก ไอ้ยา กำลังเดินไปเดินมาพี่น้อง นู่นอีกตรงนู้น น้องไปเก็บตรงนู้น เจ้าเก็บตรงนี้ซะ ย่าดาวมาต่อคิวตรงนี้จ้ะ มีการเห็นเองดอกเด้อ แกงพีก็ แท้กับปลาเขาหานั่นแหละ เขาก็ได้ เขาเห็นแล้วก่อนนั่นแหละ ปลาเขานั่นแหละ ปลายายอิ๋วหาก่อน ปลาเขา เจ้าถิ่น ยายอิ๋ว นั่นยายดาวเตลิดมองเตลิดมาเลยเห็นเองดอกเด้อ ยายอิ๋วก็ตัดสำเร็จไปเลยพี่น้อง ไปถึงบ้านเขาก็สบาย ย่าดาวนี่งานเปรียบ ไม่รู้อะ จ้ะพี่น้อง นู่นดอกนู่นเอามายัง ก็มาแล้ว ใส่นี่ อันเนี้ยนี่ย่าดาว อันนี้พริกซบ นี่ พี่น้องเอ้ย คลิปนี้ก็เอาไว้แค่นี้เด้อจ้ะ คลิปเก็บเห็ดมันปู เห็ดหนังแกะ หนังไก่ หรือเห็ดพริกซบภาษาหนอดจ้ะ ก็เอาไว้แค่นี้เด้อจ้า โอเคจ้ะ เจอกันใหม่คลิปหน้า ขอบคุณทุกคนที่เข้ามารับชม หมดเดือนนี้ก็หมดเห็ดให้เก็บแล้วจ้ะพี่น้อง ตอนนี้ก็เริ่มร่อยหรอแล้ว เหลือแต่เห็ดหนังแพะหนังแกะที่เป็นชนิดสุดท้ายที่ขึ้นของฤดูกาลจ้ะ โอเคจ้า สวัสดีจ้า นอนหลับฝันดี เจอกันใหม่คลิปหน้าจ้า